ปินสาวผู้นำทีมงานครับ เป็นเวลาหลายปีครับ ที่ฝ่าฟันอุปสรรคมา สร้างวงขึ้นมาให้พี่น้อง ส่งกำลังแรงเชียร์แรงใจครับ ขอเสียงปรบมือต้อนรับการมาของศิลปินนางเอกใหญ่คุณใหม่ ชุมแพครับ ขอนอบน้อมเป็นพระสัมมาสัมพุทธเจ้า น้อมกราบนมัสการพระเดชพระคุณท่านหลวงพ่อ พระภิกษุสงฆ์ที่เคารพรักเป็นอย่างสูง และกราบหลวงแม่สายญาติธรรม พี่น้องแขกผู้มีเกียรติ ถ้าว่ามีหมอลำอีหลีบ่ หมอลำในชุดของลำเรื่องต่อกลอน หมอลำมีนี่แม่ มีแต่หมอลำผีบ้าเท่านั้นเด้อที่สิเฮ็ดได้ จ้างลุกขึ้นบ้านนี่ตี 3 ให้เวลาหาลูกน้องมื้อเดียว มื้อนี้มาลำเลย แล้วราคานะคะไม่ได้ถึงแสนนะคะ นี่เป็นมินิน้อย เป็นมินิน้อยลำเรื่องต่อกลอนนะคะ อันป้ายก็เอามาบ่ได้ บ่มีรถหกล้อใส่มา น้ำมันมันแพง ก็สิบ่พอค่าโตกัน ลูกน้องประมาณ 50 คนนี่แหละค่ะแม่ 50 คนมานี่ ในชุดมินิคอนเสิร์ตนะคะ อย่าเข้าใจผิดนะ อันนี้เป็นมินิคอนเสิร์ตนะคะ เป็นมินิลำเรื่อง แต่ที่บอกลำเรื่องให้แม่เบิ่งนำนะคะ จัดตามพระเดชพระคุณท่านหลวงพ่อได้เมตตานะคะ กับศิลปินนะคะ ดอกไม้เมืองชุมแพมาแท้บ่ มาเมื่อวาน คือวานนี่ยายบ่ได้มานั่งเบิ่ง บางคนก็มา บางคนก็บ่ได้มา แต่มื้อนี้เอาลูกน้องทีมงานหมอลำมินิมา ราคา 5-6 7 หมื่น ประมาณนี้เลยค่ะแม่ ราคาส่ำนี้ รวมหมดเด้ รวมทั้งเวทีเครื่องเสียง แต่ถ้าไปมื้ออื่นหนูรับเชิญผู้เดียว 30,000 ถ้าหนูไปประมาณ 30,000 หรือ 25,000 35,000 นะคะ แต่งานนี้นะคะ พี่น้องไล่เอา พี่น้องไล่เอา เดี๋ยวผู้ใดจะปาดกระซัง แต่ว่าคืออยากมานะคะ มาด้วยใจ มาลำถวายปู่นะคะ มาลำถวายปู่ มาเพื่อรวมปีใหม่